เมธวิสิทธิ์ หรือครูบา วันอาทิตย์ที่ 26 ธันวาคม พุทธศักราช 2564 กำหนดการโดยย่อดังนี้ 9 นาฬิกา 30 นาที พระเถระเจริญพระพุทธมนต์สืบชะตา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะ มะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสา ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง แปลว่า การฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เซ็งก่อง เซ็งกอง เซ็งมองตำเข่า เซ็งตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงมุ้ง มาเถิงหม้อข้าวเตาไฟ มาเถิงในห้องน้ำห้องส้วม มาเถิงในรถในลา มาเถิงสถานตี้ต่างๆ ตี้ญาติโยมตังหลาย ได้เปิดวิทยุฮับฟัง บ่ว่าในไฮ่ในสวน ในกาดในลี เสียงนี้มาเถิงบ้านเถิงจองของปี้น้องตังหลายแล้ว ปากั๋นฟังน้ำฟังธรรม ก๋านฟังธรรมนี้จะทำหื้อคนนั้นได้ยกระดับจิตใจ๋ขึ้นสูงขึ้น บ่หื้อใจ๋ต่ำยอบลงไป มองอันใดก็มองในตางตี้บวก บ่ได้มองในตางตี้ลบ ผ่ออันใดก็เพลิดเพลินเจริญหูเจริญต๋าไปหมด ฟังอันใดก็ม่วนเพราะเสนาะใจ๋ แม้แต่เสียงตี้เขาด่าเขาแจ้ง เขาเล่าหน้าจ๋าขวัญ เขาประณาม เขาดูแควน ก็ปรับเข้าเป๋นของดีหมด เพราะว่าคนยึดอยู่ในธรรม อยู่ในศีลกิ๋นในธรรม บ่ได้อ่อนโอนไปต๋ามนั้น เฮาตึงยิ้มแย้มแจ่มใสได้ ตี้เขาด่าเพราะอะหยัง เฮาฮู้อยู่ เพราะว่าเฮาไปยุ่งเขาก่อน เขาจึงปิ๊กมาด่าเฮา ถ้าเฮาอยู่ในศีลในธรรมแล้ว เฮาบ่ไปยุ่งเขา มีส่วนน้อยตี้เขาจะมาด่าเฮา ตี้เขาเล่าเฮา เพราะเฮาเป๋นคนก่อเรื่องขึ้น เขาจึงเล่าเฮา ตี้เขาดูแควนเฮา เพราะเฮาทำตั๋วหื้อเขาดูแควน ทำใจ๋หื้อเขาดูแควน เฮาจึงบ่โขดบ่เกียด ตี้เขาอิจฉาริษยาเฮา เพราะเขาเยียะอย่างเฮาบ่ได้ เฮาจึงบ่มีความหวั่นวิตกอะหยัง จึงทำหื้อจิตใจ๋ของคน จากตี้ต่ำยอบขึ้นไปสู่ตี้สูง มองอันใดก็เพลิดเพลินเจริญต๋าไปหมด กำตี้บ่ดีก็เป๋นกำดีขึ้น สิ่งตี้มันตุ๊กข์ก็เกิดเป๋นความสุขขึ้น ธรรมะนี้ผู้ใดปฏิบัติแล้ว ฟังแล้ว มีแต่บวกกับบวก ดีกับดี บ่มีก๋านตี้จะลงต่ำได้ เพราะฉะนั้นตุ๊ลุงจึงได้นำมาเสนอ หื้อปี้น้องตังหลายได้ฟังทุกวัน เปื้อจะได้ปรับระบบจิตใจ๋หื้อมันสูงส่งขึ้น เหมือนกับเฮาไปก๊าไปขาย ขายเต้าตื้น มันก็หาสาระหาประโยชน์บ่ได้ ขายปุ๊ดตื้น ซ้ำฮ้ายใหญ่ เมื่อขายของก็อุ่นใจ๋ได้ก๋ำไรใจ๋ลาภ เปื้อจะได้เอาก๋ำไรใจ๋ลาภนั้นไปต่อตื้นขึ้นแถม ดีขึ้นแถม ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาจะได้อาบน้ำ เฮาจะได้ฟังธรรม เปื้อทำละจิตใจ๋ตี้มันสกปรก หื้อมันดีขึ้น สะอาดขึ้น ขาวขึ้น ในพุทธภาษิตบทนี้ว่า ฉิตสะจิตตะปริโยทปนัง ทำใจ๋ให้ผ่องใส ทำใจ๋ให้สะอาด ทำใจ๋ให้ประเสริฐเจริญยิ่งๆ ขึ้นไป เป๋นต้นว่าพระพุทธเจ้าไปเผยแพร่พระธรรมกำสอน อยากจะหื้อคนเฮาพัฒนาจิตใจ๋หื้อดีขึ้น ไปถูกพวกเดรัจฉีลุมด่าพระพุทธเจ้า พระพุทธเจ้าก็ใจ๊ขันติธรรม คือความอดทน ด่าว่าร้ายป้ายสีต่างๆ นุ่งผ้าก็เหมือนแม่ญิง นุ่งผ้าถุงก็เหมือนป้อจาย ว่าสารพัดอย่าง จ๋นพระอานนท์พุทธอนุชา ทนบ่ได้แล้ว ลนด่าตึงวันตึงวัน ทูลขออาราธนาพระพุทธเจ้าว่า ขอหื้อพระองค์เสด็จไปตี้อื่นเหียเต๊อะ อยู่ตี้นี่ถ้าหื้อเขาด่า มันหาสาระหาประโยชน์บ่ได้ พระองค์ทรงถามพระอานนท์ว่า สิ่งตี้เขาด่ามันเป๋นความจริงก่อ พระอานนท์ตอบว่าบ่เป๋นความจริง เมื่อบ่เป๋นความจริง เฮาต้องต่อสู้ต่อไป ถ้าเฮาไปตี้อื่นแถม เฮาก็จะโดนด่าแถม หมู่นี้เป๋นต้น ในตี้สุดเดียรถีย์ยอมก๊านพระพุทธเจ้า ยอมแพ้ เพราะพระพุทธเจ้ามีเหตุผลกว่า ตี้เขาด่าไปนั้นมันบ่มีความจริง บ่ยอมโขด บ่ยอมเกลียด พัฒนาระดับจิตใจ๋หื้อสูงส่งยิ่งๆ ขึ้นไป เมื่อเฮายังมีสติ มีปัญญาอยู่ เฮายังกึ๊ดอะหยังได้อยู่ เป๋นคู่เป๋นคนอยู่ บ่ต้องกั๋ว เพราะสิ่งตี้เขาเหล่านั้นด่ามาบอกมา มันบ่เป๋นความจริงตี้เขาว่า ตี้เขาเล่า เพราะได้ยินคนอื่นเล่ามา เขาบ่ฮู้ เขาจึงเล่า ตี้เขาสาบเขาแจ้ง เขาบ่ฮู้ เพราะว่าคนอื่นไปเล่าหื้อข้อมูลตี้บ่ถูกต้อง บางทีอาจเป๋นความจริงก็ได้ตี้เขาสาบเขาแจ้ง เมื่อนั้นเฮาก็ต้องยอมฮับ แล้วใจ๋เฮาจะผ่องใส บ่โขด บ่เกลียด มีความอดทน วันนี้จะได้นำเอากำตี้ว่า ลักษณะของคนตี้บ่ฮู้จักธรรม 40 ข้อ 10 ข้อ บ่ใจ้ 40 มาเสนอหื้อปี้น้องตังหลายได้ฟัง คนตี้บ่ฮู้จักธรรมนั้นมีอยู่ 10 อย่างดังนี้ นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนได้ทุกข์คับแค้น ห้า คนโขด หก คนอดทนยาก เจ็ด คนขี้โลภ แปด คนขลาด คือคนขี้กั๋ว เก้า คนด่วนได้ 10 คนใฝ่ในกามคุณ ถ้าคนใดประกอบด้วยลักษณะ 10 ประก๋านนี้ จะเป๋นคนตี้บ่ฮู้จักธรรมะธัมโมอันใด ถ้าเฮาเว้น 10 ประก๋านนี้ บุคคลนั้นจะฮู้ธรรมะธัมโม ตุ๊ลุงจะขอเมตต๋าเวลากับปี้น้องข้องหิ่งตังหลาย อธิบายหื้อต้านตังหลายฟังในธรรม ในลักษณะ 10 ข้อนี้ ต้านเป๋นเจื้ออี้ก่อ ถ้าต้านบ่เป๋นเจื้ออี้ เจื้อตี้ว่ามานี้ ต้านจะมีโอกาสได้ฮู้ธรรมหันธรรมอยู่ มีคนจ๋ำนวนนักทีเดียว ตี้ได้สดับฮับฟังเสียงตี้ตุ๊ลุงออกประกาศมา ถามว่าบ้านใดเปิ้นก็ฟังกั๋น เพราะมันชัดเจนดี ตะกี้ได้ว่าเป๋นกำยองไปหน้อย กั๋วปี้น้องตังหลายจะเข้าใจ๋ว่าเปลี่ยนคน บ่ได้เปลี่ยนคนเน่อ คนเก่านั้นแล้ว คือมันคืมอกคืมใจ๋ขึ้นมา ว่าไปต๋ามนั้น เสงก้อง เสงก้อง เสงมองต๋ำเข้า เสงตุ๊เจ้าเตสนาธรรม เพราะได้เฮียนปากไปพ่อง หวังว่าคงจะบ่เป๋นโต้ษเป๋นต๋าหยัง ต่อไปนี้จะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายลักษณะของคนบ่ฮู้จักธรรม 10 อย่างนี้ เตื้อข้อ เตื้อข้อ เตื้อข้อไป นึ่ง คนเมาสุรา เพราะว่าเมานักล้ำไป บ่มีสติครอบครอง หันความผิดเป๋นของดี หันของดีเป๋นของผิด เพราะฉะนั้นในตางพระพุทธศาสนาเปิ้นว่า เปิ้นก่ำลังเมาเหล้าเมายาอยู่ จะไปเตสน์ธรรม ถ้าเตสน์ไปแล้วมันเสียผล เสียประโยชน์ ทราบข่าวว่ามีตุ๊เจ้าต๋นนึ่งไปเตสน์ธรรม ในงานหยังบ่ฮู้ เตศน์ไปเตศน์ไป เล่าไปเถิงตี้ว่า งานใดงานนั้น ถ้าไปแล้วเกิบจ้างหาย แล้วก็ตี้เกิบหายนั้นบ่ใจ้มีใผ คนขี้เหล้าตังนั้นลักไป กำเดียวบ่าหินเข้ามาบนฝาเฮือนดังบั้งกำ ปรากฏว่าคนขี้เหล้าบ่ปอใจ๋ ตุ๊เจ้าไปว่าหื้อเปิ้นว่าคนขี้เหล้าลักเกิบ หมู่เนี้ยมันขาดสติ บ่มีสติ และแถมประก๋านนึ่ง คนกิ๋นเหล้ามันบ่ใจ้ฮ้ายกู้คนขี้ลักขี้จกของเปิ้น มันเพียงแต่กิ๋นเหล้า มันเมาเหล้าแล้ว ป้อก็จ้าง แม่ก็จ้าง เมียก็จ้าง เวลาผัวเมาเหล้ามา ลูกเมาเหล้ามา กรุณาอย่าไปสอนเวลานั้น เยียะเจื๊อใดก็จ้างเต๊อะ มันตึงบ่ยอม มันตึงจะบ่ฟัง คนขี้เหล้ามันเมาเหล้าอยู่แล้ว แล้วเฮาไปสอนมัน มันยิ่งกึ๊ด ยิ่งโขด ยิ่งเกลียด เพิ่มเติมขึ้นแถม ขอหื้อป้อออกแม่ออก ผู้ฟังตุ๊ลุงในวันนี้ตังหลาย พยายามจ๋ำเอาไว้ มันเมาเหล้าก็เอาอกเอาใจ๋มันเหีย ตุ๊ลุงไปนั่งอู้ป้อหนานคนนึ่ง แต่ก่อนนี้อยู่ปากกองสารภี แล้วเมื่อลุนปูนป๋ายนี้ไปอยู่ตังบ่ากับตอง จื้อป้อหนานตา นั่งอู้กั๋นเรื่องเอี้ย เมาเหล้ามาหาป้อหนาน ป้อหนานก็บอกว่า ป้อหนาน วันนี้ผมเมาน้อยนึ่งเน่อ เออ เมากะลูก เหล้าลูก กิ๋นมันก็เมากะ บ่เป๋นหยัง เมาเต๊อะลูก เมาเต๊อะ แหม ป้อหนาน ป้อหนานอู้ถูกเอาเว้ย เนี่ย คนมีจิตวิทยา ขอฝากขอฝังกำนี้ไว้หื้อ ปี้น้องปู่ป้าน้าอาตังหลายเน่อ พิจารณา เวลานั้นอย่าไปฟั่งสั่งฟั่งสอนเขา บ่ว่าอะหยังสักอย่าง เมินไปเมินไปมันจะดีขึ้นเอง ตุ๊ลุงมีอ้ายคนนึ่ง อ้ายเก๊าแถมซ้ำ เปิ้นกิ๋นเหล้าแล้วเข้าวัดมาหาตุ๊ลุง ตุ๊ลุงก็จามผ่อ อ้ายวันนี้กิ๋นเหล้ามานี่หน้าแดงปะลึง แดงขึ้นเหลือเก่าแถม ตุ๊จะไปตั๊กอ้ายนะ อ้ายบ่ชอบนะ กำลังโขดเน่อบ่าเดี่ยวนี้นะ โอ้ โขดอะหยัง ก็คนเมาอะ ไปซ้ำไปเติมกั๋นนี่หยัง แต่ก่อนลงหนังสือพิมพ์ ตี้จังหวัดน่านปู้น คนขี้เหล้ากับคนขี้ยาผิดหัวกั๋น คนขี้ยาอายุนัก คนขี้เหล้าอายุน้อย ไปปะใส่กั๋น คนขี้ยาว่าหื้อคนขี้เหล้าก่อน ไอ้ขี้ยา ไปไหนมาบ่ะ เฮ้ คนขี้ยาก็เอาละ จุดใต้ต่ำตอละ ตอบไปยังเสียบ่ได้นะ ไปตี้ไหนจั้งหาหยัง ไอ้ขี้เหล้า ไอ้ขี้เหล้าก็โขด ไอ้ขี้ยาก็โขด ตี๋หัวกั๋นน่ะ คนขี้ยามันมีจุดด่างจุดดำของมันอยู่แล้ว กองตั๊กมันมันก็โขด แล้วหมอขี้เหล้าอายุแก่เหลือคนขี้ยา โอ้ คิงฮ้องหาเป๋นไอนี่หยัง ก็คิงไอใส่หาลูก หาก็ไอใส่คิงก่ะ คนขี้เหล้าก็มิ่งเข้าใส่ละ ตึงขี้เหล้าขี้ยาตี๋หัวกั๋น ตี๋ไปตี๋มา ไอ้คนขี้ยานั้นมีมีดยอกคนขี้เหล้าเหีย คนขี้เหล้าต๋าย คนขี้ยาไปติดคอก มันบ่มีสาระ บ่มีประโยชน์อันใด ตี้จะไปว่าหื้อมัน มันมีปมด้อยของมัน คนขี้เหล้า คนขี้ยา ใผตี้ได้ฟังตุ๊ลุงเวลานี้ หื้อจ๋ำไว้เต๊อะ ถ้าเขาเมาเหล้าเมายามา อย่าไปอู้ซ้ำเติมเขา ป่อยหื้อมันเป๋นเรื่องของมัน อย่างตี้ป้อหนานต๋าว่า โอ้ เหล้าลูกป้อ กิ๋นก็เมาก่ะ แต่ก่อนป้อก็กิ๋น เนี่ย มีหลายรายเกยสอนคนขี้เหล้า มันบ่เป๋นรายนะ มีป้อน้อยคน หันคนขี้เหล้ามา ก็มานั่งสอนก่ะ หมู่นี้มันตึงบ่ฮู้ธรรมอยู่แล้ว มันกิ๋นมันเมาแล้ว นั่งสอนว่า น้อยเหย ไปกิ๋นอย่างนักล้ำเหลือเหล้าจ๋นป้อบ่ฮู้เนื้อฮู้ตั๋ว โอ้ ป้อน้อยเหย เมื่อป้อน้อยหนุ่ม ป้อน้อยก็กิ๋นก่ะลูก กิ๋นนึ่งเก่า ป้อน้อยก็กิ๋นเหมือนกั๋นนะ ป้อน้อยกิ๋นแล้วป้อน้อยบ่เหมือนเปิ้นโล โห ป้อน้อย คนบ่เหมือนคนก็หมากะ โดนขี้เหล้าด่าเป๋นหมาไปอะ ก็เปิงมันว่าก่อนะ กิ๋นแล้วบ่เหมือนเปิ้นเนี่ย บ่เหมือนเปิ้นมันเหมือนใผ ก็หมาแต๊กะ เนี่ย ขอเมตต๋าเน่อ บ่ว่าป้อ บ่ว่าแม่ ลูกเมาเหล้าเมายามา ป่อยมัน ถ้ามันทะละทะลายแก่แต๊ หักฟากหักฝา ขะล่มต้มต้ามก็ไปบอกแก่บ้านพุ้น มันมีอำนาจเหลือเฮา ก่อนอินดูมันก็ป่อยมันขะล่มต้มต้าม กำเดียวมันยุบแล้วก็ มันหายซ่างแล้วมันก็จะย้างคนเดียวมัน ลักษณะเจ้นเอี้ย บ่มีโอกาส คนขี้เหล้านี่ จะได้ฮู้ได้หันในหลักธรรมกำสอน คนดีๆ อย่างเปิ้นอย่างเฮานี่ เฮาฮู้ เปิ้นว่าจาใดเฮาฮู้ ฮู้แล้วก็นำไปปฏิบัติ ยกระดับจิตระดับใจ๋ขึ้น หื้อมันสูงแถมน้อย วันนี้ตุ๊ลุงจะได้อธิบายได้ข้อเดียวเน่อ วันต่อๆ ไปจะได้อธิบายแถม นอกจากคนขี้เหล้าแล้วก็คน ข้อตี้สอง คนเลินเล่อ ในภาษาไทยว่าเลินเล่อ คนเมืองเฮาว่าเลินเล่อ เผลอตั๋ว คนบ่มีสติครอบครอง อันนี้ก็ฟังธรรมะบ่ได้ ฝากฝังไว้กับเจ้าปี้เจ้าน้องตังหลาย หื้อได้พิจารณา เมื่อตะวานี้มีแม่แก้วตังดอยสะเก็ดปู๊นโทรมาว่า ขอหื้อตุ๊ลุงอู้เรื่องเดือน 12 มันเป๋นจาใด หื้อปี้น้องตังหลายได้ฟังแถมกำ เปิ้นป่อยเพจดีจาใด เฮาก็บอกว่า โอ้ เปิ้นก็เตสน์ไปตึงวันตึงวันแล้ว มันบ่แน่นใจ๋เหมือนตุ๊ลุงนะ อี้แถมเมาะ ก็ขอเล่าหื้อฟังสักหน้อย เมื่อต๋อนตี้พระพุทธเจ้าเสด็จออกบวชใหม่ๆ ได้เดินตางไปศึกษาสำนักอาจ๋ารย์ทิสาประโมกข์ แล้วเลยไปเถิงเมืองราชคฤห์ บ้านเฮาว่าเมืองราชคฤหนคร พระเจ้าพิมพิสารผู้เป๋นพญาเจ้าเมืองได้ออกไปปบพระพุทธเจ้า ต๋อนนั้นยังเป๋นสมณะอยู่ ขอหื้อสมณะได้สึกเหีย บ่บวชต่อไปละ จะแบ่งเมืองหื้อกิ๋นเกิ่งนึ่ง สมณะหรือพระพุทธเจ้าของเฮา เอาพุทธเจ้าด้วยเนาะ ว่า โอ้ บ่ฮับเตื้อ เพราะว่าตั้งอกตั้งใจ๋บวชแล้ว ละลูกละเมียละทรัพย์สมบัติมาแล้ว หื้อตึงหมดก็เอาบ่ได้ พระเจ้าพิมพิสารสั่งพระพุทธเจ้าว่า ถ้าแสวงหาโมกขธรรมได้ฮู้ธรรมแล้ว ขอมาบอกมาปั๋นข้าพ่องเน่อ แล้วพระพุทธเจ้าก็เลยไป พอได้ตรัสรู้แล้ว ก็นึกเถิงกำพระเจ้าพิมพิสาร เมืองราชคฤห์ ก็เสด็จมาสู่วัดเวฬุวัน เวฬุวันนี้แปลว่าป่าไม้ไผ่ วันนึ่งพระเจ้าพิมพิสารสร้างธาตุ 84,000 หลัง ทำบุญฉลอง 7 วัน 7 คืน พอหยาดน้ำหมายตานเสร็จแล้ว เมื่อคืนมา เสียงดังสุบสุบสับสับอยู่ตี้ฮิมปราสาท หันตั๋วก็มี บ่หันตั๋วก็มี หมาเห่าเต่าฮ้อง แวดปราสาท จ๋นนอนบ่หลับ แจ้งบ่แจ้งมาก็นำเอาพวกเสนาตังหลายเข้าไปไหว้พระพุทธเจ้าตี้วัดเวฬุวัน กราบทูลพระพุทธเจ้าว่า ข้าเจ้าได้ฉลองพระเจดีย์พระธาตุ 84,000 หลัง หยาดน้ำอุทิศหื้อแก่พระพุทธศาสนาแล้วเป๋นจาใด เมื่อคืนมามีเสียงสุบสุบสับสับ พระพุทธเจ้าก็บอกว่าเสียงสุบสุบสับสับ หุยหุยฮ้องฮ้อง หมาเห่าแวดบ้านแวดจองนั้นคือเป๋นเสียงเปรต บรมวงศานุวงศ์ตี้ก่อกรรมทำความบ่ดี ต๋ายแล้วบ่ได้เกิดบ่ได้งอก เลยไปเป๋นเปรต แวดอยู่ในปราสาท เขาใค่ได้ ของกิ๋นของตาน พญาเจ้าเมืองบ่ได้หยาดน้ำอุทิศไปหื้อเขา เขามาขอส่วนบุญในเวลาสร้างธาตุ บ่ได้หยาดน้ำไปหาเขา เขาก็บ่ได้กิ๋น ก็เลยมาสุบสุบซาบซาบ แล้วพระเจ้าพิมพิสารก็ได้ไปทำต๋ามนั้น ทำบุญอุทิศหื้อหมู่ญาติตังหลายตี้ต๋ายไปเป๋นเปรต เขาหมู่นั้นได้ฮับส่วนบุญ บางคนกรรมน้อยก็ลวดไปเกิดเป๋นเตวบุตรเตวดา บางคนกรรมก๋างๆ ก็ปิ๊กเกิดมาเป๋นคน บางกำกรรมหนักก็ปิ๊กไปเป๋นเปรตอย่างเก่าอย่างเดิม จ๋ำเดิมตั้งแต่บัดนั้นเป๋นต้นมา คนเฮาทำบุญทำตานอันใด ย่อมจะอุทิศส่วนบุญส่วนกุศลไปหาป้อหาแม่ แล้วก็มีกำหยาดน้ำว่า ยังกิญจิกุสลังกัตตัพพังกัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกันตา ทีฆายุกา สตา โหนตุ หมู่นี้เป๋นต้น เดือน 12 นี้ต๋ามในธรรมเมืองว่า ธรรมเปตพลีว่า เดือน 12 ออก 1 ค่ำ ไปเถิงเดือน 12 ดับ จ่ายมพบาลนี่เปิ้นป่อยหมู่ตี้เป๋นเปรตนั้นมาเซาะหาของกิ๋นของตาน คนเฮามักนิยมทำบุญอุทิศหื้อป้อหื้อแม่ ตานสลากฮากไม้พ่อง ตานขันข้าวพ่อง ตานธรรมพ่อง อันนี้เป๋นประเพณีอันดีอันงามของคนเมืองเหนือ ก๋านตี้กึ๊ดเถิงบุญคุณคนตี้สร้างสรรค์ไว้แต่ก่อน ตี้เฮือนเฮาอยู่นี้ก็เปิ้นสร้างไว้ เปิ้นต๋ายละ ตี้บ้านตี้เฮาอยู่บ่าเดี่ยวก็บ้านของเปิ้น เปิ้นต๋ายละไว้หื้อเฮา เพราะฉะนั้นเฮาควรจะทำบุญอุทิศหื้อเปิ้น บ่นักก็น้อย ปอฮ้ายปอดี จะไปตานนักตานหนา เมื่อหมู่นั้นไปเป๋นเปรตแล้วเขาจะมาขอส่วนบุญ ถ้าเขาไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นคนเข้าสู่นิพพาน แล้วก็เฮาบ่ต้องตานหาเปิ้นก็ได้ เฮาบ่ฮู้ว่าเปิ้นไปเป๋นอะหยัง ทำบุญไปเต๊อะ ป้อออกแม่ออก บ่เสียหาย อย่างเฮาดาขันโตกไปสู่เปิ้นนะ เปิ้นมาบ้านเฮาดาขันโตกไปสู่เปิ้น เอาน้ำมาหื้อเปิ้น เปิ้นกิ๋นมาแล้วอิ่มแล้ว เฮาก็ยกเข้าในเฮือน แล้วเฮาจะเอาขว้างก็น่าเสียดายอยู่ ก็ปิ๊กเอามากิ๋น บุญนั้นก็จะสนองมาเถิงปี้น้องตังหลาย อู้นักก็บ่ได้ เพราะคนบ่าเดี่ยวมันหัวแหลม จะว่าตุ๊เจ้าแป๋งกิ๋น อย่างหมู่นี้เป๋นต้น หื้อกึ๊ดเอาคนเดียว พิจารณาคนเดียว แป๋งกิ๋นกับบ่แป๋งกิ๋น เถิงบ่ใจ้เดือน 12 เป็ง เฮาก็ตึงได้กิ๋นกั๋น บ่ได้ว่าจาอั้น กั๋วปี้น้องตังหลายเข้าใจ๋ผิด ตี้ตางเฮาอยู่นี่ รูปร่างหุ่นของเฮา ป้อแม่แป๋งขึ้นมาแล้ว อันเนี้ยเป๋นส่วนตี้เฮาได้ฮับจากป้อจากแม่มาเมินแล้ว ขอหื้อทำบุญทำตานไปเรื่อยๆ เต๊อะ มันตึงจะได้ฮอดจอดเถิง พนมมือขึ้นเน่อ สัพพะโรคะวินิมมุตโต สัพพะสันตาปวัชชิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เคยไปนั่งอู้กับ กับแม่เศรษฐี เปิ้นรวยนะ มีสมบัติ มีเลส มีแหวน มีคอก็ใส่ หูก็ใส่ เปิ้นว่าเปิ้นเดือดร้อน บ่มีหยังก็จ้างเต๊อะ ขอจะไปเป๋นพยาธิก็แล้วกั๋นเต๊อะ อันนี้ถูกต๋ามตี้พระพุทธเจ้าว่า อโรคยาปรมาลาภา ความไม่เป๋นโรคเป๋นลาภอันประเสริฐ แต่แล้วมันก็หลีกเลี่ยงบ่ได้ มันเป๋นของธรรมดา เรามีความเจ็บเป๋นธรรมดา เราจะไม่ล่วงพ้นความเจ็บไปได้ มันมีอนัตตลักษณะ คือลักษณะตี้เสมอกั๋น คือเป๋นอนัตตา คนรวยก็เป๋นพยาธิ คนจ๋นก็เป๋นพยาธิ คนมั่งมีสีสุข คนเป๋นเจ้าเป๋นนายก็เป๋นพยาธิ เจื้อเดียวกั๋น เป๋นคนทุกข์ยากอับจ๋น ใผบ่ล่วงป๊นไปได้ ต้องเข้าโรงพยาบาลหลายครั้งหลายคราว หมู่นี้เป๋นต้น อนิจจลักษณะในกรรมในพระพุทธศาสนา วันนี้จะได้นำเอากรรมบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟังด้วยกำว่า โลหนตางบ่าเตียว เหลียวเข้าป่าเลิก จ้างจะสู้เปิงกา ฟังกั๋นดีๆ เน่อ หนตางบ่าเตียว เหลียวเข้าป่าเลิก จ้างจะสู้เปิงกา คือหมายความว่า ถนนหนตางดี ราบเรียบ ไปเดิน ไปเดินหนตางในแพะในป่าปู๊น มันจะเปิงกับเฮากา มันจะเปิงกับตั๋วกา เพราะฉะนั้นกรรมตี้ว่านี่เป๋นค่าวเป๋นเครือว่า หนตางบ่าเตียว เหลียวเข้าป่ารก จ้างจะสู้เปิงกา มันฮกมันเหี้ย มันรุงรัง เฮายังเหลียวเข้าไปหามันอยู่ มันจะเปิงว่า หนตางดีๆ บ่าเตียว ไปเตียวหนตางตี้บ่ดี อุปมาฉันใด นักปราชญ์อาจ๋ารย์เปิ้นแต่งกรรมนี้ขึ้นมาเปื้อจะหื้อคนเฮาเดินหื้อถูกตาง มันปันแล้ว มันปันฮอด ปันเถิง หนตางตี้มันขรุขระ มันนานเถิง มีหนามแถมต่างหาก ไปปะใส่แตนพ่อง ตอพ่อง จี้หัวแถมต่างหาก เหมือนกับกรรมตี้ตุ๊ลุงเกยนำมาเสนอว่า ไม้สองต้อน ไหลน้ำล่องตวยกั๋น วันเดียวกั๋น ต้อนนึ่งอยู่ก๋างน้ำ ต้อนนึ่งอยู่ฮิมน้ำ จะถามว่าต้อนใดจะไปเถิงป๋ายสุดก่อนเปิ้น กู้คนกู้คนจะต้องตอบว่าต้อนอยู่ตางก๋าง มันไหลโวย บ่มีหยังข้อง บ่มีหยังปาน ต้อนตี้อยู่ตางฮิมน่ะ มันจะเถิงจ๊า ไปข้องหั้นน้อยนี่น้อย อุปมาเหมือนกู้หัวผัวเมียก็ดี แก่บ้านกำนันกับจาวบ้านก็ดี ครูบาอาจ๋ารย์กับลูกศิษย์ลูกหาก็ดี อยู่ตวยกั๋น มีแต่เรื่องทะเลาะเบาะแว้งกั๋นตลอดเวลา อิหาหยังมา อิบ่มากาบ่ขึ้น เพราะเอาไปเล่นก๋านพนัน เอาไปคบคนชั่ว มาเป๋นมิตร ตลอดเถิงไปติดสุรายาเมา พอเข้าบ้านมาก็หาเรื่องทะเลาะทะลายกับลูกกับเมีย คนผิดคนนี่บ่ใจ้เหมือนกับเอามีดตัดต้นไม้ มีดตัดต้นไม้ โค่นไปเหียก็แล้วไป มันบ่ว่าหยัง แต่คนนี่มันฮู้กึ๊ด ฮู้ล้ำ ฮู้กึ๊ด ว่าหยังไปกำก็เอาไปกึ๊ดแล้ว ทำหื้อน้อยอกต่ำใจ๋ เพราะฉะนั้นชีวิตตี้จะราบรื่นนั้นเป๋นชีวิตตี้จะต้องเหมือนกับไม้ตี้อยู่ก๋างน้ำ หรือว่าเดินทางไปด้วยหนตางตี้มันดีๆ งามสะอาดสะอ้าน หื้อมีความถูกกั๋นลงกั๋น อู้กั๋นลงส่งกั๋นปอ แป๋งอกแป๋งใจ๋เข้าหากั๋น ระหว่างป้อจายกับแม่ญิง ป้อแม่กับลูก ลูกกับป้อกับแม่ จะไปหาทะเลาะเบาะแว้งกั๋น มันนานเถิงตี้ เหมือนกับไม้ตี้ค้างอยู่ต๋ามฮิมน้ำ มันเดินบ่ได้สะดวก คู่หัวผัวเมียกั๋น ระหว่างผู้ปกครองบ้านก็อย่างเดียวกั๋นนี่แหละ จะไปคดในข้อ จะไปงอในกระดูก แมนไหนกิ๋นหั้น ปูดไหนเอาหั้น มันเหมือนกับไม้ตี้ค้างอยู่ต๋ามฮิมต๋ามฝั่ง มันไปค้างหั้นค้างนี่ นานเถิงนานเจริญรุ่งเรือง ต้องเอาศีล เอาธรรม เอากรรมฐาน มาเป๋นเครื่องตัดสินใจ๋ เปิ้นยังอยู่ได้ เฮาก็อยู่ได้ ตลอดเถิงวัดวาศาสนา เปิ้นหลุดหน้าหลุดต๋ากั๋นไปอยู่เรื่อยๆ แต่วัดเฮาบ้านเฮายังบ่เจริญเหมือนเปิ้นเหมือนก้าน มีตุ๊เจ้าต๋นเดียวก็ต๋นเดียว เป๋น 10 ปี๋ 20 ปี๋ก็ต๋นเดียว เพราะเฮาบ่ขยายโอกาสหื้อกั๋น ใผมาอยู่มาขออยู่เปิ้งปะอาศัย คนตี้มาอยู่ก็เช่นเดียวกั๋น ไปขัดข้องหมองใจ๋กับคนหื้ออยู่ อยู่กั๋นไปอยู่กั๋นมาแตกบ้านแตกสาแหรกขาด หันหลายวัดหลายวาแล้ว เพราะว่าตั๋วเองบ่พัฒนา เหมือนกับไม้อยู่ตังฮิมน้ำ ข้องหั้นข้องนี่ ข้องหั้นข้องนี่ ในตี้สุดมาก็เลยอับปาง เลยบ่เถิงฝั่งเถิงฮิมสักกำ ท่านตังหลายถ้าจะดำเนินชีวิตต๋ามธรรมชาตินี้ก็หื้อดำเนินต๋ามธรรม เพราะว่าธรรมะก็คือธรรมชาติ มันเป๋นอย่างใดก็เป๋นอย่างอั้น เก๊าเหง้ามันเป๋นสีดำ ลูกมันก็สีดำตวยป้อตวยแม่ เก๊าเหง้าเป๋นสีแดงก็สีแดงตวยป้อตวยแม่ มันเหมือนกับก๋านกู้กู้อย่าง เพราะฉะนั้นต้องเพาะพันธุ์ตั๋วเก่าหื้อมันดี มันซื่อสัตย์สุจริตต่อกั๋น อันนี้เป๋นกำบ่าเก่า ตี้นำมาเสนอว่า หนตางบ่าเตียว เหลียวเข้าป่าลึก จ้างจะสู้เปิงกา มันเหมาะสมกั๋นไหม ถนนดีไม่เดิน แล้วไปเดินถนนตี้ขรุขระ มีหิน มีแร่ มีหนาม มีศัตรูอีกนอกนั้นต่างหาก พยายามเตียวหนตางตี้มันซื่อๆ จะก๊าขายรายล่องกับลูกก๊า ก็พยายามจะไปคดไปโกงเอาโวยเข้าไป บางคนนี่บ่เตียวหนตาง ไปเตียวเข้าป่าปู๊น พอได้ท่าได้จังหวะเอาเลย กิ๋นมันบ่เมิน ตี้กำโบราณว่า ซื่อกินไม่หมด คดกินครั้งเดียว ขอฝากธรรมะไว้ข้อนี้เสนอหื้อปี้น้องตังหลายได้ฮับทราบ ต่อมาจะปิ๊กมาหากำตี้เกยเล่ากั๋นตึงวันตึงวันว่า เฮาเป๋นป้อเฮือน เป๋นแม่เฮือน เป๋นแก่บ้าน จะเป๋นแม่ญิงก็ได้ ป้อจายก็ได้ ใผเป๋นก็ได้สิ่งเหล่านี้ ถ้ามีคุณงามความดีแหมน้อย แต่ว่าจะเป๋นเมินก่อ กุ้มเมินก่อ เป๋นได้นานก่อ อันนี้เป๋นเรื่องตี้สำคัญมาก อาจจะเป๋นได้นานบ่ได้นานนั้น อยู่ตี้ตั๋วใผตั๋วมัน จะต้องมีคุณธรรม คนตี้ขับรถขึ้นล่องขึ้นล่องตึงวัน จะต้องมีคุณธรรม ถ้าใจ๋หิ้นใจ๋สั้น เอาใจ๋ตั๋วเองว่าสะตกสะย้าน เหมือนเข้า เหมือนเข้า เจ้าของรถก็บ่เอาละ เพราะว่ากั๋วของเปิ้นเสีย ไปสะตกสะย้านของของเปิ้น หื้อมันลุโวยเสียโวย อันนี้เป๋นข้อคิด เพราะฉะนั้นคนเราจะเป็นอะไรก็ได้ แต่อย่าไปลืมว่าต้องมีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ เฮาเป๋นป้อเฮือนแม่เฮือน เป๋นป้อบ้านแม่บ้าน เป๋นแก่เป๋นแคว่น เป๋นหัวหน้าคน จะต้องมีคุณธรรมประจ๋ำไว้ ดังตี้ตุ๊ลุงเกยนำมาเสนอปี้น้องตังหลายได้ฟัง ต่อนี้ไปจะได้อธิบายหัวข้อธรรมต่างๆ หื้อต้านตังหลายได้ฟัง คนตี้เป๋นหัวหน้าคนนี้จะต้องมีสังคหวัตถุสี่ นึ่ง มีก๋านตาน สอง ปิยวาจา อู้จ๋าหื้อมีสาระมีประโยชน์ สาม อัตถจริยา บำเพ็ญตนเองหื้อเป๋นประโยชน์แก่ปี้น้องศิษย์เก่าจาวบ้าน สี่ สมานัตตตา มีความประพฤติตั๋วสม่ำเสมอ เสมอต้นเสมอป๋าย สอง หื้อมีพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา มีแม่ออกหลายคนโทรมาบอกตุ๊ลุงว่า แต่ก่อนนี้บ่เข้าใจ๋ กำว่าเมตตาคืออะหยัง กรุณาคืออะหยัง อุเบกขาคืออะหยัง บ่าเดี่ยวนี้มีความฮู้แน่นแฟ้นยิ่งขึ้นแล้ว ดีมาก ขอขอบคุณตวย ข้อตี้สามว่า ทันตา รู้จักปรับปรุงตัวเข้ากับหมู่บ้าน ประพฤติตนหื้อเข้ากับปี้น้องศิษย์เก่าจาวบ้าน เฮาอยู่คนเดียวในโลกนี้บ่ได้ จะต้องอาศัยคนอื่น สมมุติว่าเอาง่ายๆ เอา ในโลกเนี้ยเปิ้นต๋ายไปเหียหมด ละทองละเข้าไว้ ได้ละทองห้างร้านทองไว้ ทองคำจะเป๋นโกกเป๋นกำ เฮาดูจ้างกิ๋นดูจ้างใจ๊ เฮาอยู่คนเดียวเฮานะ บ่มีใผนะ ในฮั้วในเวียงเปิ้นต๋ายกั๋นเหียหมด บ้านนอกคอกนา นาสุดเจ้นหูเจ้นต๋า เปิ้นต๋ายเหียหมด เหลือก้าเฮาคนเดียวอะ ลองกึ๊ดผ่อลอ มีก้าด้ามไม้บ่มีสาย นี่ มีก้าหอก้าเฮือน เฮาจะไปอยู่อย่างใดกิ๋นอย่างใด เพราะฉะนั้นต้องนึกเสมอว่าคนเฮาต้องอาศัยคนอื่น เฮาเป๋นหมอ ถ้าบ่มีคนเป๋นพยาธิ เฮาก็บ่ได้เยียะก๋าน เฮาขายของ ถ้าบ่มีคนซื้อ เฮาก็บ่ได้เยียะก๋าน เป๋นครูบาอาจ๋ารย์ บ่มีนักเรียนหื้อสอน ก็อยู่บ่ได้ เป๋นมีวัดมีวาอยู่เป๋นตุ๊เจ้า บ่มีศรัทธาก็อยู่บ่ได้ มีศรัทธา บ่มีวัด บ่มีตุ๊เจ้าก็บ่ม่วน เพราะฉะนั้นมันได้เซิงกั๋น ก๊องอยู่ติ้ง ก๋องอยู่ติ้ง สว่าอยู่ติ้ง บ่รดปดปกปกปงปกปกมงอยู่ติ้ง ตี๋อย่างใดมันก็บ่ดัง ถ้าเอามาเปาะกั๋นเข้ากั๋น ก๊องอุ้ยก๊องโย้ง บ่รดปด ก๋องตึงโน้งตึงถง สว่าแถมอันนึ่ง สว่าตึงโน้งตึงปกถง มันแห่กั๋นไปได้ คนเฮาจะไปกึ๊ดว่าอยู่คนเดียวได้ ต้องอาศัยคนอื่น เมื่ออาศัยคนอื่นต้องปรับปรุงตั๋วเองครับ กับจาวบ้าน และนอกไปจากนั้นข้อตี้สี่ ตุ๊ลุงนำมาเสนอตึงวันตึงวานว่า คนเฮาอยู่กับกั๋นนี้หื้อเว้นอคติสี่อย่าง เว้นจากก๋านอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ อัพยาคติ พยาคติ อันนี้เป๋นภาษาบาลี ได้อธิบายเมื่อตะวานี้ว่า ฉันทาคติ ลำเอียงเพราะฮักกั๋น ฮักบ่เต้ากั๋น อันเนี้ยมันเป๋นเหตุหื้อสังคมเฮา ชุมชนเฮามันแตกมันแยกกั๋น ฮักบ่เต้ากั๋น เวลามีก๋านมีงานอะหยัง หื้อของบ่เต้าเดียวกั๋น มันแคลงใจ๋ เอาหื้อไปแล้วเหมือนกับบ่หื้อ เอา เอาคำหื้อก่องเต็มหัวก็จ้าง เอาหื้อคนอื่นนักหื้อตั๋วน้อย เหมือนกับบ่หื้อไปเหียเลย เพราะคนตี้ได้ฮับนั้น ก็ได้ฮับ2 บาทเหมือนกั๋นหมด ตั๋วได้ฮับบาทเดียวเนี่ย เงินบาทเดียวเลยบ่มีก้ามีสิน ไปเกิดอาฆาตแค้นแถมต่างหาก ว่าคนเหมือนกั๋นเป๋นจาใดบ่หื้อเต้าเดียวกั๋น ทำงานอย่างเดียวกั๋นบ่เต้าเดียวกั๋น อาฆาตแค้นขึ้นไปแถมติ๊กๆ เมื่อเป๋นอย่างอี้เปิ้นว่าหื้อเว้นจากฉันทาคติ เฮาจะฮักกั๋นชอบกั๋นโดยส่วนตั๋วก็ต๋าม แต่ว่าธุระก๋านงานส่วนใหญ่ส่วนรวม จะต้องหื้อมันเสมอภาคกั๋น แบ่งงานหื้อกั๋นทำก็แบ่งเต้าเดียวกั๋น ถ้าบ่ปอใจ๋ก็จบเบอร์ไปแถม คนใดได้ตี้ดีน้อยก็ยังแควนน้อย ได้ตี้ฮ้ายน้อยก็จะไปบ่นไปเดือด เพราะตั๋วจับฉลากมันบ่ได้ จะหื้อมันเหมือนใจ๋กู้อย่างมันเป๋นไปบ่ได้ในโลกนี้ บางคนอย่างตี้มางานวันเกิดของตุ๊ลุง อนุกรรมการของมูลนิธิบุญญาภรณ์จั้งเอาของออกขาย คืนก๋ำไรหื้อจาวบ้าน เป๋นต้นว่าน้ำคุกา ป๋ากระป๋องกา น้ำป๋ากา ผงซักฟอกกา สบู่กา อย่างหมู่นี้ ขายอย่างละ5 บาท 5 บาท บางคนจะโละมาซื้อใบแรก ได้รถจักรยานไปเหียแล้ว บางคนซื้อเป๋น 100 200 ได้เก่า ได้ไม้ขีดไฟ ได้ธูป ได้เตียน ได้หลอดไฟ ได้ของตี้มันถูกๆ ไปเหีย แล้วไปบ่นไปเดือดจะใด เพราะว่าเฮาจับฉลากบ่ได้โตยเปิ้น ก๋านตี้จะแจกของหื้อแก่คนนั้น จะไปมีอคติ เปิ้นว่า เพราะความฮักกั๋นชอบกั๋นต่างหาก แล้วไปเยียะกับส่วนรวมมันบ่ได้ ลูกตี้เป๋นลูกของป้อของแม่ ป้อแม่ฮักบ่เต้ากั๋น แทนตี้จะรับดีสีขากั๋นรับบ่ได้ เพราะลูกมันเกเรอยู่แล้ว มันก็ว่าป้อบ่ฮักมัน แม่บ่ฮักมัน เพราะว่ามันประพฤติตั๋วบ่ดี จะทำอะหยังลงไปหื้อเป๋นประโยชน์ส่วนรวม ของน้อย ถ้าแจกมันบ่ปอก็บ่ถ้าแจกอะ บ่หื้อใผสักคน ถ้ามันปอก็แจกกู้คน หื้อมันได้เต้าๆ กั๋น แล้วอยู่ตวยกั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ บิดมือขาดมือก็อยู่ตวยกั๋นได้ อันตี้มันฮักบ้าง บ้างย่ำ อะหยัง อะย่ำเคียงเนี่ย อันเนี้ยลำบากหน่อย สอง ข้อตี้สองว่า โทสาคติ ข้อตี้นึ่งว่าฉันทาคติ ลำเอียงเพราะฮักกั๋น สอง โทสาคติ ลำเอียงเพราะโขดหื้อกั๋น บ่กิ๋นตับ บ่ตัดต๋า ก็เลยลำเอียงเลยโขดหื้อกั๋น เพราะความโขดของตั๋วเอง เอาความโขดมาเป๋นใหญ่เป๋นโต เมื่อใดมีความโขดอยู่เมื่ออั้นจะบ่มีความสุข อะหยังน้อยก็โขด อะหยังน้อยก็เคียด เอาอะหยังมาฆ่าความโขดได้ ก็เอาธรรมะเนี่ย คือความอดทนเนี่ย ขันติธรรมเนี่ย อดเอาไว้เหีย กำเดียวมันก็หาย หายแล้วแถมสักกำสองกำ อารมณ์เก่ามันก็หายไปโตย ก็ถูกข์ก็โล่งกั๋นได้ คนบางคนนี่บ่ฮู้จักห้ามตั๋วเก่า บ่ฮู้จักเบรกตั๋วเก่า พอโขดขึ้นมา ใค่ว่าหยังก็ว่า ใค่เยียะหยังหื้อใผก็เยียะต๋ามเปิงอกเปิงใจ๋ ไล่บุบไล่ฆ่ากั๋น จีวิตมันเป๋นของหายาก มีอันเดียวของใผของมัน มันหายากอยู่หั้นแล้ว ก็ไปปกฆ่าเปิ้น แก๋งเปิ้น ฟันเปิ้น บ่นึกว่าแถมวันนึ่งเปิ้นจะฆ่าตั๋วเก่า เปิ้นจะไล่ยิงตั๋วเก่า บ่ได้นึกอย่างอั้น ถ้าตั๋วเก่าไปโดนพ่องจะเป๋นจาใด หาความสุขบ่ได้ เหมือนกับละเอกละอ่อน มันบาปกรรมนะ ปงเหียแม่ง ลูกปงเหีย ไปซอบยิงสัตว์ เข้าถูกหนามแตงหน้อยเดียว เฮาก็เดือดร้อนละ เจ็บแล้ว มีดเข้ามือหน้อยเดียวก็ไปเซาะหายาแผนแดงมาใส่ อันนี้ลูกก๋งตึงลูกไปยิงนกยิงหนู มันถูกแล้วมันก็เจ็บอย่างเดียวกั๋น ตึงคนเฮาเนี่ยกระวนกระวาย ยังบ่ปอ ถ้ามันปากได้มันจะด่าตวยแถม แจ้งตวยแถม ว่าไปเนี่ย อย่างมันนี่หยัง เนี่ย คนเฒ่าคนแก่เปิ้นว่า อย่างนกเป๊าเนี่ย ได้กิ๋นหน่วยบ่ห้ากา กิ๋นหยังกา คนใดยิงมันตกลงมาแล้วมันคายออก คายอาหารตี้มันกิ๋นมา คนเฒ่าคนแก่เปิ้นว่า มันคายนี่หยัง คายเปื้อจะเปี้ยะหื้อคนตี้ยิงว่า ข้าบ่ได้ลัก บ่ได้จกหยังของใผเน่อ ข้ากิ๋นหน่วยไม้บ่าห้า กิ๋นหน่วยของหมากกล้วยเต้แท้ บ่ได้ไปลักไปจกหยังเปิ้น กองยิงตกลงมามันคายผ่อละ เป๋นตี้น่าสังเวชสลดใจ๋ คนเฮานี่ก็ยังไปเพิ่มไปเติมเปิ้นอยู่ ความโกรธนี่ฆ่าด้วยความบ่โกรธ คือความอดทน ทนลำบาก ทนตรากตรำ ทนต่อความเจ็บใจ๋ ใผเล่าหยังมาว่าหยังมาก็ทนเอา อดเอา บ่ปาก ถ้าเฮาบ่ปากเต้าใดมันดีเต้าอั้น ปากไปว่าเต้าใดมันก็หาสาระหาประโยชน์บ่ได้ อดทน อดเผ็ดกิ๋นหวาน อดสารได้ซ้า กำบ่าเก่าโบราณเปิ้นว่าจาอั้น เพราะฉะนั้น ความโกรธนี่มันมีเหมือนกั๋นกู้คนนะ แต่ว่าเฮาจะต้องมีคุณธรรม เอาธรรมะมาใจ๊ ตุ๊เจ้าบางต๋นนี่อยู่วัดเป๋น 10 วัด 20 วัด มิ่งน้อยก็ขนครัวออกวัดละ มิ่งน้อยก็ขนครัวออกวัดละ ไปไหนอยู่ม่วนกาบ่ม่วนกา เปิ้นจะชอบกาบ่ชอบกาบ่ฮู้ เอาความโกรธความเกลียดของตั๋วเป๋นใหญ่เป๋นประธาน ย้ายมากี่วัดกี่วาแล้ว มันเจริญขึ้นกา มันเสื่อมทรามลงไปกา มันได้อยู่ดีกิ๋นดีกา ได้ฮ่ำได้เฮียนกา บ่ได้กึ๊ด เอาความโกรธตั๋วเองว่า มิ่งน้อยก็โกรธละ มิ่งน้อยก็โกรธละ ไปเก็บมันอย่างล้ำเหลือ เปิ้นว่าคนนั้นเหมือนกับเฮือตี้อยู่ก๋างน้ำ ถ้าน้ำเข้าเฮือแล้ว เฮาบ่หะออก ใผจะมาหะหื้อเฮา หื้อมันจ๋มอยู่ เอาเข้าใส่ติ๊กๆ มันก็พัง คนตี้เป๋นโรคประสาท เป๋นความเครียด ไปอยู่โรงพยาบาลก็เพราะเหตุว่า บ่ผ่อตั๋วเก่า บ่มองตั๋วเก่า เอาความโกรธความเกลียดเป๋นผ้าหมอกผ้าหมาน โกรธหื้อแม่ด่าแม่ โกรธหื้อป้อด่าป้อ คนอื่นมองเฮาแล้ว มองในทางลบ บ่ใจ้มองในทางบวก บ่ใจ้มีใผอวดใผอ้างว่าด่าป้อด่าแม่นี่ดี จะเจริญรุ่งเรือง บ่มีใผว่า ไปถามละอ่อน ละอ่อนก็ว่าบ่ดี ถามคนใหญ่ คนใหญ่ก็ว่าบ่ดี โกรธหื้อผัว โกรธหื้อเมีย บ่ปากฮ้อคอจ้ำกั๋น มันไปดีจาใด อย่างตุ๊ลุงเกยว่า ลูกเต้าผิดหัวกั๋น ป้อแม่ปลอบโยนก็อู้กั๋นได้ ถูกโล่งกั๋นได้ ต๋อนป้อแม่ผิดหัวกั๋นแล้ว ข้าวงายก็บ่ได้กิ๋นแล้ว ข้าวหมากข้าวนึ่งแม่ก็ตึงนึ่งข้าวละ หัวปูดหัวเป่าไป มันบ่ม่วน บ่มีความสุข อยู่กับกั๋นหื้อมีความสุข จะไปมีโทสาคติ โกรธหื้อใผไล่หมอนั้นหมอนี้ จะต้องพิจารณาเหียก่อน คนตี้ถูกไล่ก็ต้องพิจารณาตั๋วเก่าว่าตั๋วเก่ามีความผิดหยังพ่อง ถ้าทบทวนความผิดแล้วก็ควรสุมาลาโต้ษ ปฏิบัติเหมือนเก่าเหมือนเดิม ปรับปรุงตั๋วเก่าหื้อมันดีมันงามขึ้น บ่หื้อโกรธตึงบ่ได้ คนเฮายังกิเลสอยู่ หันงามเฮาก็ยังว่างามอยู่ บ่งามเฮาก็ว่าบ่งามอยู่ ดำกาขาวกา สีจาใดเฮาก็ยังฮู้อยู่ เพราะฉะนั้นจะต้องมีความโกรธเป๋นธรรมดา แต่ในตี้นี้เปิ้นบอกว่าจะไปมีอคติกับใผ โกรธหื้อหมอใดจังหมอใด ก็พยายามตักเตื๋อนกั๋นหื้อฮู้เรื่องฮู้ราว บางทีเฮาบ่ได้อู้หื้อกั๋นฟัง ก็เลยบ่ฮู้เรื่องฮู้ราว ค่ำค่ำกาอยู่หั้นละ มันบ่ปากฮ้อเฮาเพราะหยัง มันโขดเพราะอะหยัง จ้วยกั๋นแก้ไข เป๋นทองแผ่นเดียวกั๋นระหว่างจาวบ้านกับก๋ำนันผู้ใหญ่บ้าน จะต้องเป๋นอย่างอั้น จะไปกึ๊ดว่าหมอนั้นก็จัง หมอนี้ก็จัง เป๋นศัตรูกับผม อะหยังหมู่นี้ ในฐานะเฮาเป๋นป้อบ้านแม่บ้าน เป๋นก๋ำนัน เป๋นผู้ใหญ่บ้าน จะไปมีศัตรูกับใผ ตุ๊เจ้าก็อย่างเดียวกั๋น อยู่กับวัดกับวา จะไปมีศัตรูกับใผ ฮ้องมาอู้ ฮ้องมาถามเหียดีๆ ตี้มันเป๋นอย่างอั้นเพราะอะหยัง บางทีบ่ใจ้เรื่องใจ้ราวสักหน้อย คนอื่นใส่โต้ษก็ใส่ เออ เลยบ่ถูกบ่โล่งกั๋น มีบ่มีบ่ฮู้ คนปากก็บ่พิจารณาเหียก่อน ได้ยินเขาว่าอย่างอั้น ก็เลยเป๋นไม้เบื่อไม้เมากั๋นเต๊าต๋าย จะทำอะหยัง จะจ้วยเหลือกั๋นหยังก็จ้วยเหลือกั๋นบ่ได้ ต้องหื้อฮู้เรื่องฮู้ราวกั๋นเหียก่อน เป๋นผู้หลักผู้ใหญ่นี่จะไปมีอคติ นึ่ง ลำเอียงเพราะฮักใค่กั๋น สอง ลำเอียงเพราะจังกั๋น โกรธหื้อกั๋น มิ่งหื้อกั๋น มีโทสะ โทสาคติ บุบบ้านบุบจอง บุบหอบุบเฮือน หมู่นี้เป๋นต้น